อีพ่ออีแม่บ้านเป้าเฮาเอ้ย แง่ คันแม่นไผมักเว้าพื้นแนวนอกคนอื่นเป็นประจำแน่ อย่าอึดขาดนินทา ให้เลื่อนไหลปันตุมเจียง สาธุเด้อ ผู้ใดมักเว้าพื้นหมู่ ยังได้เปลี่ยนดอกงางไม้ เหลือใส่ได้กัดเนื้อคนราชการทุกหมู่ พ่อกำนันผู้ใหญ่บ้าน จารย์สมรักปัญญา ว่าเสียบ่มาฮอดแล้ว ศรัทธาเจ้าแนว ให้จื่อเอานั่นละเดิมแนว สาธา น้อมนะ จังว่าในนอกตอนนี้ สาธุอีแม่ ปวดขาบ่แม่ คันปวดก็เอาใส่นี่เบิดโลด ยังบ่ได้ย่างไกล มันเว้าคือเนาะนั่นน่ะ มันยังสิย่างบ่ได้ ย่างบ่ได้ ไปไสบ่เป็นตัวนั้น คันบ่ใส่บ่ไปไสมาไสจักเทื่อ อ้าว จังว่าในขั้นตอนนี้เนี่ย ดำเนิน โอ้ย คันเว้าเพื่อนลูกนี่ก็นายอยู่ดอกยาย ลูกหลายทุกข์หลายนี่มันถืกข่อยเด้เนาะอีแม่เนาะ แต่ว่าข่อยว่านี่ล่ะ มื้อนี้คันแม่นข่อยสิคิดอยู่ผู้เดียวเนี่ย ข่อยย้านข่อยเป็นประสาทตายอยู่ ข่อยจะความคิดความอ่านไปหาผัวข่อยเบิ่งกันนะ แม่นั่งอยู่ไสน้อ พ่อเฒ่าก็ได้ เฒ่าเอ้ย เฒ่า เฒ่า เฒ่าเอ้ย เฒ่าสา โอ้ย ห่วย นั่งอยู่นี่เป็นหยังจังเว้าแฮงกระดอกกระเดี้ยแท้เดี๋ยวนี้เหรอ ถ้าเอิ้นแฮงปานนี้มันก็บ่อยากปากอยู่ เป็นหยังจังมาทา ใหญ่แท้ แต่มันให้เจ้าอยู่หั่น ว่าสิทาใหญ่เด้แม่เฒ่าเอ๋ย เป็นจังได๋ อันเจ้านั่นเด้อแม่เฒ่าเด้อ ข่อยบอกบ่จื่อบ่จำจักเทื่อจักยามเลยเนาะ เอิ้นข่อยทั้งเทื่อทั้งทีนี่แม่เฒ่าเอ๋ย เอิ้นให้มันครบประโยคแน่แม่ เอิ้นให้มันครบคำ เอายศเอาตำแหน่งเขาใส่พร้อมแน่แม่นี่ก็ได้ เอ้า ข่อยก็เอิ้นเจ้าถืกปานนั้นตั๋ว โอ้ย ถืกจังได๋เนาะ บ่ถืกจังได๋ เมียบ้านเมียเมืองเขาเจ้าก็เอิ้นผัวว่าเฒ่าเบิดตั๋ว เฮ้ย เซา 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 เจ้าน่ะมันแทนที่สิเป็นหัวหน้าเขาเด้นี่ เป็นผู้นำเขานี่ต้องเอิ้นให้มันถูกต้องกันตั๋วเนาะ ข่อยเอิ้นเจ้าบ่ถืกหม่องใด เอ้า ก็เอายศเอาตำแหน่งข่อยใส่นำซั่นตั๋วเฒ่า เอายศเอาตำแหน่งใส่นำ บ่ได้ยินติเขาเอิ้นข่อยเบิดบ้านเบิดเมือง บ้านเป้าบ้านเป้งเขาเอิ้นข่อยเบิดตั๋ว เขาเอิ้นเจ้าว่าจั่งใด พ่อใหญ่จารย์ครูสา พ่อใหญ่จารย์ครูสานั่นเด้ คำว่าจารย์ครูนี่มันขาดไปไสซั่นเด้ บัดสิว่าล่ะว่าข่อยบ่ใส่ยศให้ ยศเจ้านี่แม่นจารย์ครูนี่ติเฒ่า เอาบ่ยาก ปะโถ ซั่วสิได้ มันบ่แม่นข่อยเด้นั่น บวชตั้ง 20 กว่าพรรษาพุ้นเด้ ซั่วสิได้จารย์ได้ครูก็ได้ เฒ่า อันจั่งซั่นบ่ยากดอก ก็ขอโทษขออภัยมานี่ศรีสมุทรสุทธสาครเด้อเฒ่า พุ้นไปฮอดศรีโคตรตะบุญพุ้นก็ว่าไปโลด ข่อยสิไล่ไปเมียมันเบิดละเฒ่ามื้อเนี่ย เฒ่าเอ้ย ว่าจั่งใด เอิ้นใหม่ก็ได้เนาะเฒ่าเนาะ เอิ้นใหม่ เอิ้นใหม่ แก้ตัวใหม่เบิ่งดู แต่ถ้าซื้อเลขก็ยังซื้อกลับได้ ภาษาเอิ้นชื่อผัวซื่อๆ ก็เอิ้นใหม่ก็ได้ดอก เอิ้นใหม่นะเฒ่า เอิ้นใหม่เบิ่ง อันพี่จารย์ครูสา จั่งซั่นได้แม่ ความสุขความเจริญจงมีแก่เจ้าเถิดพะน้องนาง เถิดตัว อย่ามาว่าพะน้องนางเด้อเฒ่า ก็อยากอายคน เฒ่าก็สิตายแล้ว ผัวบ้านเป้านี่ติเอิ้นเมียพะน้องนางเพิ่น จั่งซั่นแล้ว เฒ่า แล้วก็ถามแน่บัดนี้ เจ้ามาทาใหญ่แต่ซุมื้อเนี่ย เอ้า ทาใหญ่จั่งซี่มันก็ดีอยู่เด้ล่ะเฒ่าเอ๋ย หาจั่งเที่ยละงามก็ได้ มันดีหม่องใด เอา บ่ดีจั่งใดแม่เฒ่าเอ๋ย เจ้าว่าตอนนี้เจ้าว่าข่อยนี่อยู่ส่ำนี่ เจ้าว่าข่อยเงินเดือนหลายปานใดเจ้าว่า เงินเดือนหลายปานใด โอ้ย ข่อยได้เงินเดือน 1,000 พุ้นตั๋ว อาจจะอย่ามาเว้า ข่อยก็ได้ 500 หนึ่งต่อห้า เอ้า ก็เจ้าเนาะ 500 อันข่อยนี่มัน 1,000 ย้อนหยังฮู้จักบ่ ย้อนหยัง เอา ย้อนนี่แหละ ย้อนเอิ้นข่อยบ่ค่อยได้ยินนี่แหล้ว อันทาใหญ่นี่แหละว่าติ ทาใหญ่นี่แหล้ว เป็นจั่งใด มื้อนั้นข่อยไปศาลากลางบ้านเนาะ พยาบาลประกาศนั่น ไปรับเบี้ยยังชีพนั่นนะ ข่อยย่างไปรอคันหัวน่ะ ข่อยก็ไปยืนอยู่หั่นล่ะ พิงแดดอยู่หั่นซั่นเด้เฒ่าเอ๋ย เอ้า เพิ่นเอิ้นข่อย พยาบาลนั่นเอิ้นข่อย เอิ้นก็บ่เอิ้นใส่ชื่อใส่ตำแหน่งเฮาให้มันถูกเด้นี่ เอิ้นว่าไง ข่อยก็เฮ็ดเสยคือเจ้านี่แหล้วเนาะ เอิ้นพญาสา รอบแรกข่อยก็บ่ปาก รอบสองข่อยก็บ่ปาก รอบสามข่อยก็บ่ปาก จนเขาเจ้าได้มาควักใส่แอวข่อยพีเดียว โอ้ย พญาจารย์สา ซั่นดอกว่า คันเจ้าหูหนวกปานเจ้าก็ไปลงชื่อเอาเงินคนพิการเด้อพะนะ ห่วย บอกข่อยไปลง ข่อยก็ไปลงโลดแล้ว ก็ได้เพิ่มอีก 500 เป็น 1,000 นั่นเด้ ยังได้หลายกว่าเจ้าอยู่นั่นเด้ ปาดติโธ มันหัวใสปานนี้ ตอนนี้ผัวข่อยมาใหญ่ เฮ้ย บ่ว่ากะซ้ำดอก จั่งซี่ล่ะ เฒ่า คันได้ผัวจารย์มันฉลาดเฉลียว ปาดติโธ ก็ละว่าแม่นเจ้าสิบ่ป่อง เจ้าก็ป่องแนวจั่งซั่นอยู่ ตอนนี้ข่อยสิเอาไปเฮ็ดเป็นตัวอย่างอยู่ดอกเฒ่า จั่งซั่นแล้ว เฒ่า ไปถามอีกจักบาทเนี่ยบัดเนี่ย ว่าจั่งใด ไอ้แม่นบวชโดนปานใดก็จั่งได้เป็นจารย์นั่นแม่เฒ่า เอาแม่เฒ่าเอ้ย ก็บวชโดนอยู่นั่นแล้ว 20 กว่าพุ้นแล้ว 20 กว่าพรรษาพุ้นแล้วเฒ่าเอ๋ย โอ้โธ่ ส่วนสิได้เป็นจารย์ก็ได้ อัน 20 กว่าพรรษาเพิ่นหนได้เป็นจารย์โลดแล้วว่าติ แม่มันบัดเนี่ย เนี่ย จั่งหลวงปู่หลวงพ่อนั่งอยู่ทางนั้นก็แม่นเพิ่น 30 40 พรรษา หลวงพ่อเอ้ย แม่นหยังอีก เขาเจ้าสิบ่หนให้เป็นถ้วยเป็นกะละมังไป เฮ้ย เจ้าก็ได้เนาะ มันบ่มีดอก มันถ้วยกะละมังหั่นน่ะเฒ่าเอ๋ย เป็นจั่งใดเฒ่า โอ้ย อันนี้มันยศสถาปนาตำแหน่งของชาวบ้านชาวเมืองผู้นับถือศาสนาพุทธคนอีสานบ้านเฮา ลุ่มสองฝั่งแม่น้ำโขงเนี่ย คือยกย่อปอปั้นพระผู้เพิ่นแก่ฮู้แก่พรรษาซั่นเด้อเฒ่า โอ้ ว่าจั่งซั่นล่ะว่าติพ่อเฒ่า จั่งซั่น โอ้ บัดนี้อันบวชโดนปานนั้นพุ้นล่ะว่าติจั่งได้เป็นจารย์น่ะ ก็พุ้นแล้วเนาะ บัดนี้อันบวชโดนปานนั้นแม่นไปอยู่ทางใดเนี่ย ก็คือบ่ค่อยเห็นเจ้าหั่นน่ะ โอ้ แม่เฒ่าเอ้ย ข่อยบวชแต่กี้แต่ก่อนเนาะ กะแนวกะไฮ่กะบ่หนา นาก็บ่ต้อง บ่มีหม่องสิเฮ็ดกินเนาะ จบ ป.4 แล้ว ข่อยก็บวชแม่นบ่ล่ะ จ้า คันบวชสิมาอยู่ซื่อๆ ก็จักจั่งใด แนวเจ้าของเป็นพระน้อยพระหนุ่มเนาะ ก็แนวได้ยินแต่ความเพิ่นว่า เฒ่าแก่เพิ่นว่า คันบ่ออกจากบ้านบ่ฮู้ด่านแดนไกล นั่นๆ คันบ่ไปหาเฮียนก็บ่มีความรู้ ก็จั่งได้อดสาสู้บูดันฟันฝ่า พุ้นแล้วเฒ่าเอ๋ย ไปหาเฮียนพุ้นแล้ว กรุงเทพฯ เชียงใหม่ หาดใหญ่ สงขลา โอ้ย จั่งค่อยโง่กลับมาบ้านเฮาพี้เด้ เดี๋ยวนี้บ้านเป้าเพีย โอ้ ไปปาดที่รถสมัยตะกี้แสดงว่าเจ้าเป็นพระอันนั้นตัวนี่ พระหยัง พระจรจัดตัวนี่ เฮ้ย เจ้าขนาดนี้เนาะ หรือว่าพระจรจัดจะได้พระธุดงค์ซั่นดอก ที่ เออ จักแล้วไปบ่จักหม่องเนาะ ไปทั่วทีป โอ้ย ใส่ โอ้ย มันสมเป็นเมียจันทร์นะแม่เจ้าก็ได้ เฒ่า เออ อันเป็นพระสัญจรพระธุดงค์ละว่าติ เออ เขาบ่จักอยู่ดอก แม่นหยัง เขาบ่อยากปากวะ แม่นหยังคือบ่อยากปาก ผู้ใดก็เจ้าก็ว่าเบิดบ้านเป้าหั่นล่ะ สร้างเว้าแต่เขาผู้ใดเว้าเด้อนี่ แม่นเบิดล่ะ นั่งอยู่นี่ นี่ นี่ บ้า นี่ นี่ มาจังว่าแท้ เขาเจ้าว่าเบิดบ้าน แม่นหยังเขาเจ้าเว้าพื้นอิหยังข่อยอยู่นี่ เว้าพื้นเจ้านั่นแหล้ว เว้าพื้นแนวใด อันหลวงพี่สาสมัยตะกี้ลาวก็เป็นพระนักอันเผยเพี้ยน อันพระนักเทศน์เสียงดีหลายว่าซั่น เออ แต่ว่าเสียข้อเดียวว่าซั่น เสียหยัง อายุไสก็อายุบ่ได้โดน เป็นหยัง บอกเลขไม่ออกบ่ถืกเขาไล่หนี โอ้ย เนาะเฒ่าเอ๋ย มันบ่แม่นความผิดข่อยเด้เดี๋ยวนี้ เป็นจังได๋ อันโตข่อยน่ะถามข่อยบ่ว่าข่อยอยากบอกบ่ว่าข่อยได้ตัวใดบ่นั่น ข่อยก็คิดว่าสิว่าอยู่ดอก โอ้ย แม่ใหญ่เอ๋ย คันข่อยได้นั่นข่อยบ่เป็นพระนักเทศน์ดอกซั่นดอกว่า เออ เออ ข่อยก็สิซื้อแม่มันแต่ถืกแต่เจ้าของผู้เดียวนี่แหละซั่นดอกว่า แต่ว่าเขาเจ้าได้ว่าตัว อันนี้แม่นหยัง อันเฮานั่งอยู่กระดอกกระเดี้ย ที่เฮานั่งเทศน์อยู่เทิงธรรมาสน์จังซี่ เออ เฮานั่งสันข้าวจังซี่ ก็พันมานั่งพ้อวอ ลงมือพ้อวออยู่นี่เด้บัดนี้ เออ เออ เงยหน้าขึ้นมาหาเฮาบ่ล่ะ ฮู้จักบ่วางใด วางไหน ฝันบ่ยาคูพะนะ เออ เอาขนาดเฮานั่งเทศน์อยู่กระดอกกระเดี้ยให้ ยังมาถามเฮาว่าฝันบ่ว่าซั่นว่า เออ ไปที่ฝันจังได๋ซั่นดอก ข้อยบ่ทันได้นอนซั่นดอก เออ คันเฮาบอกถืกก็ไคแน่เด้บัดนี้ คันบอกบ่ถืกก็แล้วโลดเด้บัดนี้ เป็นจังได๋ โอ้ย มิดปันปล่อยเอียนลงตมบ่เห็นฮอดหน้าก็ยังว่า ยังว่าเขาเจ้าได้ว่าต่อซุมื้อนี้ล่ะเฒ่า เออ คันพระบอกเขาเจ้าวางใดจักบ่ จังได๋ ฟังความพระเสียสะเสียสาย เอ้า ก็จังว่าติ ก็จังเนียนจังซี่บอกเจ้าจักว่าเขาเจ้าวางใด วางใด ฟังความเนียนก็ซ้ำเคียนให้เขา เออ แต่แนวสิว่าล่ะว่าติ เฒ่า เออ จะว่าข่อยว่านี่ล่ะเฒ่าเอ้ย เว้าเพิ่นสมัยตะกี้เนาะ เจ้าก็คักอยู่ดอก ไปบ้านใดเขาเจ้าก็ฮู้จักเบิดทีปเบิดแดน เจ้ามาคนโด่งคนดัง เออ พ่อเฒ่าเอ้ย วางใด อันบวชโดนปานนั้นแม่นเจ้าสึกเฮ็ดหยังเฒ่า เฮ้ย จังมาสั่งทำส่งถามคือแท้ดอก สึกเฮ็ดหยังนั่นน่ะ จะเป็นหยัง นั่นเด้ก็ย้อนเจ้าหั่นตั๋ว แหม จังได้สึก นี่มันเปลี่ยนตายยังย้อนข่อยมาเว้าเบาหวานข่อยขึ้นเดี๋ยวเฒ่าห่านี่ โอ้ย เจ้าในอันน้ำแจ้งละว่าขึ้นปีใด ปีใด อันยามข่อยบิณฑบาตผ่านนั่น เออ แทนอันเล่นตั้งแต่อันตีกลองน้ำมันสินเพิ่น อีโป่งเพิ่นนั่น ตีกลองน้ำอยู่บึบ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 ใส่เฮาอยู่ เออ ลางเทื่อก็ร้องสารพันว่อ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 นอยู่ เอ้า ธรรมดาแล้วเนาะ ข่อยคนสวยกว่าหมู่ ข่อยเสียงดีกว่าหมู่ เออ ก็ความว่าสารพันเจ้ามันม่วนนั่นล่ะแม่เฒ่าเอ้ย ข่อยจังค่อยได้สึก เอ้ย มาเว้าย้อนสารพันก็เด้อเฒ่าเด้อ เอ้า อันเว้าพื้นความเก่าความหลัง อันเว้าปะเฒ่า เออ เว้าพื้นสารพันนี่ ตะกี้ข่อยเป็นหัวหน้าคณะตัว อันบ้านเป้านี่ไปร้องไสก็ได้ที่หนึ่งหม่องหั่น พุ้นแล้ว เป็นหยังจะได้ที่หนึ่งจักบ่ เออ ข่อยเป็นต้นเสียงหมู่ ก็นั่นแหละ อีกอย่างหนึ่งข่อยผู้สวยกว่าหมู่ ข่อยเลยได้ขึ้นเสียง แม่นอยู่ดอก เพิ่นองตรงองตรงขึ้นซุมื้อเด้ ซุมื้อนี่ก็ได้ บ่ต้องห่วงดอกเฒ่า เออ ข่อยซุมื้อเนี่ย เจ้าจักบ่ เออ อันนั่งอยู่นำกันนี่เป็นแก๊งเนี่ยเนี่ย แก๊งเนี่ยเนี่ย แก๊งหยัง แก๊งนางฟ้าสวรรค์ โอ้ย อย่าว่านางฟ้าเฒ่าๆ เอ้ย เป็นจังได๋ เอาจังซี่ซะเฒ่าเอ๋ย เอาจังได๋ คันเว้าเรื่องสารพันแล้วแม่เฒ่าเอ้ย ข่อยก็มักเจ้าอันก่อนนั่นแม่เฒ่าเอ๋ย ก่อนใด เออ จื่อเจ้าอันก่อนนั่น เจ้าไปเอาถ้วยนั่นแม่ แม่เฒ่า ก่อนใดอีกล่ะ เอ้า เจ้าอีหยัง ผู้เจ้าพากันไปแข่งกันเทื่อนั่นแหม ชนะเลิศหั่นแหม อันสมัยตะกี้กันว่าไปแข่งกันมีก่อนเดียวตัว เออ มันมีก่อนหนึ่งอันก่อนข่อยมัก ก่อนหนึ่งอันก่อนข่อยหลงซั่นเด้ อันละก่อนพ่อใหม่ใจซ้ำ หนูข่อยไปร้องใส่หนูข่อยได้ที่หนึ่งโลดตัว พ่อใหม่เจิดซ้ำ เว้ย อันต่อพี่บ้า มันเมาสิคือจังสิได้เจิดซ้ำเด้อนี่ อันมันบ่มีดอกพ่อใหม่เจิดซ้ำ เดี๋ยวจะมาเว้าพ่อใหม่ใจซ้ำ โอ้ พ่อใหม่ใจซ้ำ เออ เฮ้ย อีหนอ สิละตัวแต่เขาหลายอันว่าหูหนวก มันสิหนวกอีหลีเลยติหั่นน่ะ นั่นแหละมันแปลแหละตัวเจ้าก็ได้ พ่อเฒ่า เออ เจ้าจำได้ว่าสมัยตะกี้เจ้าพาหนูข่อยไปร้องอะ ไปร้องใส่ก็ได้ที่หนึ่งหั่นดอกพ่อใหม่ใจซ้ำอะ โอ้ย คันเว้าขึ้นแล้วก็เว้าให้ข่อยฟังเบิ่งแหน่เปียงละเฒ่า จักรอบแหน่เปียง ลองเบิ่งดูมันจื่อได้บ่ โอ้ อันเว้าอยู่นี่อยากฟังความเก่า เออ มันแม่นอยู่เหรอเฒ่า ว่าเพิ่นร้องก็บ่ยากดอก แต่ว่าเสียงมันสิคือแต่เป็นสาวบ่ล่ะเฒ่า โอ้ย คือบ่คือ มันนั่นก็สิอยู่แปะๆ กันหั่นล่ะเฒ่าเอ๋ย ติ เออ อยากฟังบ่แม่ใหญ่ 20 บาท เอาความเก่ามาเว้าฟังนะเฒ่าเนาะ เอาเบิ่งดู เออ เบิ่งนะ พ่อใหม่ใจซ้ำบัดนี้เฒ่า วางสี่ตัว บัดนี้เราจะได้กล่าวตามประวัติเรื่องราวของพ่อหมายใจสาม เมียตายปาเป็นเพราะเวรหรือกรรม เลี้ยงลูกตาดำๆ เช้าค่ำได้เบิ่งแยง